আছো নি? ভালা অইলো তো নি? তারা তুমারে সোনাময়না বুঝতা, অইলে আমি চাইতাম না, আমি তুমারে মায়া করতাম করবো না, বুঝছো নি? আমি তুমারে মায়া করতাম পারবো, কুন্তা দিতে পারতাম না। ও মা, বাবা, ও ভাই, কি বাবা, কি করবে না? হ্যাঁ? বেয়াদব লাগার মাতো রে, ও, বুঝছো নি? ও আব্দুল হাসিম। দেখো কিতা লইয়া আইছি। হ্যাঁ? তাই নাকি? ই কারে লইয়া তুই বাড়িত আইছত হে? ও বাচ্চা দেখছাইন যাইয়া? চিল্লাইও না বাবা। এরে হুনো, তান কথা যদি তুমি হুনো না নি, তাইন কে? তে তুমি আমার বাবা ধরে জ্বালা করবা, তাই না নি? আমার মালিকর ফুয়ার বউ, আফজলর বউ, বাগাইয়া লইয়া আইছি রে বাবা। কিতা, কিতা? তোর মালিকর ফুয়ার বউ তুই লইয়া আইছত বাগাইয়া? ইয়া আল্লাহ, ও বাতেশা বানু, আমজাদ মিয়ায় যে আল্লাহ পাকে জানইন আমরারে কিতা করবা গো, মটকি ফাটাইলিছে তুমার ফুয়ায়। চিন্তা করবা না আপনারা, আমার নিজর ইচ্ছায় আমি হাসিম ভাইর লগে আইছি। আম্মা জান, ও আম্মা জান, আপনে সুস্থ আছইন নি? সজ্ঞানে মাতরা নি আপনে? না আন্দু ফুয়ায় তুমারে ফটকিত ফালাই দিছে, মাই গো তেল চুরা ফুয়া রে। জি, আমি সজ্ঞানে আইছি, আমি আফজলর সংসার করতাম না। মাই গো, কই আফজল মিয়া আর কই আমার আব্দুল হাসিম? আমি তো কুন্তা বুঝরাম না গো মাই। সময় আইলে সবটা বুঝবা, আমারে লইয়া আপনারা টেনশন করবা না। ওই আনন্দ করো, ফুর্তি করো, বুঝছো নি? এরে, বিয়ার গান গাও, নাচতায় পারো, গাইতায় পারো। কালা বাইগনের দলা ফুল, রুমালে গাতিয়া তুলো, তাই গাইতায় পারো। চুপ, চুপ করুঙ্গা তেল চুরা ফুয়া, অত বড় কাম কেনে করলে তুই? কে অর্ডার দিল তোরে? বালা করছি, আমার বেতনও নাই, যতনও নাই, অখন বুঝবা, আল্লাহর ওটা আমজদে, বুঝছো নি? তা তান ফুয়ার বউ বাগাই লইয়া আইছি। এই, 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 অত সম্মানী বেটা, তুই আন্তাজি বাটপার কারে কস রে? কিওর সম্মানী মানুষ? বেটা একটা বাটপার, ভন্ড, প্রতারক। ই কিতা কও বেটি? দেশ বিদেশো বেটার কত নাম ডাক আছে, আমরা স্বয়ং দেখিয়া আইয়া। তুই রে বেটা, ডাক নাম দি তুমি কিতা করতায় রে বাবা? আলু জালুম দি কিতা রান্ধিয়া খাইতায় নি? তুমি আমরারে ঘরো তুলো রে বাবা। আমি কিতা রিসিভ করতাম? দেখ, পুলিশ কিবা আইয়া আছে আমরারে রিসিভ করার লাগি। বাতেশা বানু, হান্দা ইমনের লগে তুমিও। আমি নু কইলাম, আমি আছি, পুলিশও ডর ডরাইবা না, কুনু সমস্যা অইতো নায়। ও বেটি মাই, এলা মনো করো ইলা বিষয়টা নায়। ও বেটি মাই, আমার আরো ফুয়ার কাছে কিতা আছে, যা আব্দুল বেটার কাছে নাই? সবটা কইমু, সবটা হুনবা। তবে একটা কথা কই, আমি হাসিম ভাইরেও বিয়া করমু। ও বেটি, ও মাই, তুমার আল্লার দুয়াই আমার সরল ফুয়ারে কুনু পেছো ফালাইও না রে গো। তুই কারে সরল ফুয়া কইয়া রে বা? আরো বেটার ফুয়ার বউ জুয়ান বেটার বেটি লইয়া আইছে বাগাইয়া। এবো কইয়া রে বাবা, আমি সরল, বুঝছো নি? আমি সরল কিলা রে বা? খালি আমারে মানষর সামনে তুমি ছোট করো রে বা। আল্লায় জানইন রে, কুন বিপদি বানাইতে আমারে। ও মাই, চলো, তুমারে চাচায় নিয়া তারার বাড়িত দিয়াই। অসম্ভব, যাইতাম না আপনার বাড়িত, দরকার অইলে অনো পড়িয়া মরমু। আল্লায় জানইন কিতা অইবো বাতেশা, আমি কুন্তাও বুঝলাম না, চাচায় একটা চেয়ার লইয়া আয়। ও বাবারে, বিষয়টা ভাইঙ্গা কও একটু। তুমারে কিতা ভাঙতাম, রাস্তা, রাস্তা উঠো বাবা। রায়বারে ওরিয়া বড় মুসিবত, বড় বিপদর মাঝে আছে। ওবাদি জুড়া লাগাই দিলে তারা ওবাদি ছিড়ি যায়। তার বাদে হিবার রায়বার দায়িত্ব। ইয়া, সুবহান। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আইছো নি বা? জি অয় জনাব, আলহামদুলিল্লাহ, আপনার বাড়িত আইলাম। কিতা কামে ইয়াং ঘটক মনাই মিয়ারে কল দিলে একটু খুলাসা করিয়া কউক্কা চাই। গেছে কিবা? বাগছে, বাড়ি খালি নাই। এই, তুই চুপ কর। আমারে আগ দিবায়, আমি তো বাড়ির মালিক নায়, আমি অইলাম চাকর বেটা। আচ্ছা রে বা, তুই বাড়ির মালিক, তুই চাকর নায়, অইছে নি? ও, আমি happy, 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 two happy. তে আর মাতিস না, আনা মাতিও বা। আর ও বা, মনাই মিয়া। জি সাব, কিতা করতাম কইয়া দেউক্কা খালি, বুঝছইন নি, বন্দা তো আজি। শরমের কথা, কিতা কইতাম রে বাবা, আমার আফজলের বউরে সকাল থাকি খুঁজিয়া পাইরাম না। লগে আব্দুল হাসিমও নাই, মনে কয় লইয়া বাগছে। চুপ কর বেটা, আর একটাও সাউন্ড করবে না, আর নাইলে এমন চড় মারমু। বাদ দে বেটা, বাদ দে, এইটা বুঝের না, আমি দেখরাম, আমি মাতরাম। ইয়া আল্লাহ, আপনারা রাগারাগি করিয়া মাইরধর করবা না, আমি মাতরাম। ভাই আফজল, বেটির লগে কুনু যায় ঝামেলা অইছিল নি তুমার, কও চাইন ভাইরে? জি না ভাই, ইলা কিচ্ছু অইছে না। হাসিমের লগে সম্পর্ক বা, হাসিমরে লইয়াই বাগছে, ইখান বুঝো না নি? দেখো চাইন ভাই, শুনাই করে কিতা কইতা। এ বেটা বিয়াদব, তুই কিতা মাতরে তুই নিজে বুঝরে নি, হ্যাঁ? তারে হাত দিও না, তার কথা আমি বিশ্বাস করি, তার কথা ঠিকই অইবো। এমনে বিশ্বাস করতায় নি? আর ওদিন কইছি না নি, কয় ফল একটা গাছো পাকছে, পাইরা না আনলে ঠাস করি পড়বো। পড়ছে না, পড়ছে না। ইয়া আল্লাহ, আচ্ছা জনাব, বুঝছি, অখন আপনে পেপের মাত বন্ধ করউক্কা, আমরারে মাততে দেউক্কা। কিতা করতাম মনাই মিয়া, কুন্তা মাতো, আমার তো আখলে কুন্তা কুলার না। জনাব, অখন আর কিতা করতা? এক কাম করউক্কা, পুলিশ লইয়া মন্তাজ আলীর বাড়িত চলউক্কা। আচ্ছা, খাড়াউক্কা, আমি পুলিশরে একটা কল দেই থানাত। লম্বার গেল কই, সদরুল দারোগা। জনাব, লম্বাটা ডিলেট অই গেছে গিয়া দারোগা সাবর। রাখো রে বা তোমার থানা পুলিশ। আগে চলো মন্তাজের বাড়ি, গিয়া দেখি ফুরি উগু পাইনি। আইউক, আইউক, আইউক। হাঁটো। আইউক, আইউক, আইউক। জনাব, মন্তাজরে ধরিয়া যদি পিটিলাই, হেও ঠিক অইবো, তার ফুয়াও ঠিক অইবো। ও আম্মা, টেনশন করতে করতে আমার শরীর খারাপ করি লাইছে। কিতা করতাম আপনে কইন? আমার এক কথা, আপনে যদি আশ্রয় না দেইন, তে আমি আত্মহত্যা করমু। আমিও নানি তোমার পাওর জুতা খুলিয়া মাথাত বাড়িয়াইতে বাড়িয়াইতে আত্মহত্যা করমু। তুমি মরার আধা ঘন্টা বাদে, আমি 45 মিনিট অইতে ইচ্ছাও না। মর, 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 আমি কানমু না কিতা, এ? ই কাম করায় আর মরার সমান। দেখ তোর বাপ কিবা ইয়া আনলো। দূর হ, তুমি অত ডর ডরাও কেনে? আমার ফুয়া তো ঘর ডাকাতি করি আনছে না, ফুরি এগু আনছে। আব্বা, ওই দেখো, এই বেটি, তুই না কিতা? আমি তোমার প্রশ্ন উত্তর দিতে বাধ্য না। হ্যাঁ? এই ফুরি, জানো না এই তোরে। এই আফজল, তুই থাম, আমি মাতি। আর মাতিয়া কিতা করতায় রে বাবা, বুঝছো নি? আল্লায় তো তোমারে অনেক ধন দিছইন, বুঝছো নি? তুমি অন্য বায় দেখো না, ই কাঙ্গালর দলর মাঝে আত আড়াইও না, না করলাম। বন্ধ কর, বন্ধ কর তুই। ও সাব, ও মনাই, তুমরা আইছো রে বা, আমার কুনু দুষ নাই, তুমরা ফুরি গুতা লইয়া যাওগি। ও বইন, তুমি গরিব আছো, তোমারে দয়া করিয়া বড় ফ্যামিলিত দিলাম। তুমি কোন কারণে বাড়ির কামলা ফুয়া আব্দুল হাসিমর লগে ভাগিয়া আইলে? আমি কেনে ই কাম করছি, ইখান আমার জামাই আর আমার হউরে জানইন। ও বেটি, তোমারে কিতা কম দিছি গো মাই? শাড়ি, সোনা, গয়না, যা আছে সবই তো দিছি। অত মাত নাই রে বাবা, তুমি তাইন হরো, আগে আমার বাড়ি খালি করি দেও, বুঝছো নি? আমি তাইরে লইয়া কাজির বাজার, কাজির গেছে যাইতাম। চুপ কর। এই ফুরি, আনা মাইত্তা আমার লগে চল। আমি যাইতাম নায়। তুই একটা নিমক হারাম, বাটপার, আমি তোরে পুলিশো দিমু। আমি আপনারারে পুলিশো দিমু। বউত সহ্য করছি, আর না। ওই, দিলাও, দারোগারে টেনে দিলাও ধরিয়া বাপ পুত্রে। তুমি কিতা সহ্য করছো ভাবি? বাড়ির যা কাম কাজ আছিল, আমি আর হাসিমে করি। এই, বন্ধ কর তুই। ও বইন পপি, কও চাইন গো বইন, কিতা অইছে বিষয়? অত বড় সম্মানী ঘর, অত বড় ফ্যামিলি থইয়া তুমি হাসিমর লগে বাড়ির কামলা ফুয়ার লগে ভাগিয়া আইলে। আমার আবার কিতা সমস্যা? সব সমস্যা তো আপনারার মাঝে। আপনেও আমার লগে প্রতারণা করছেন। ইয়াল্লা, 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 ই বইন, ইতা কিতা কছবি? ও জনাব, আপনে কিছু মাতউক্কা তে। তাইন আবার কিতা মাততা? তাইন সব থাকি বড় চিট, ভন্ড, প্রতারক। জুতা, জুতা চুর, বদনা চুর। জানি শুনি কেনে সর্বনাশ করলা আপনারা। ও হারামজাদা, চুর, চুর, কিতা লাগি ইতা করলে? আমি গরিব, এর লাগি না কিতা? এই ফুরি, সাবধানে কথা ক। কিতা ক্ষতি করছি তোর? আপনে অস্বীকার করতা পারবা নি আপনার ফুয়া একটা হিজড়া? আহা, একটা। আপনে অস্বীকার করতা পারবা নি? সমাজো ইটা প্রকাশ পাইতো না করি আপনার ফুয়ারে বিয়া দিয়া আপনে ইটা ধামাচাপা দিতা চাইছলা। ইয়া আল্লাহ, মটকি তো ফাটি গেছে। ও সাব, ইটা তো আমারেও আপনে কইলা না, ইটা কিলান কিতা? পুলিশ কল করবার আগে ইখান থাকি যাও, আর 24 ঘন্টার ভিতরে আমার তালাকনামা পাঠাও। ওই, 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 ই যেতা বাটপারি করছো রে ভাই, আল্লাহ, তাজ্জুব অই গেছি রে ভাই, ইতা লুকাইর কিলা রে বউ। ইটা বা আফজল ভাই সাব, আমার তো মনো অর তাই ঠিক কামউ করছে। ওই, ওই, ঠিক, ঠিকউ করছে রে ভাই, ইয়া আল্লাহ রে ভাই, তুই নু বেটাইন্তর লাখান আমারে যে কুদানি কুদাইলে রে ভাই, তুই তো বেটাও নায়, বেটিও নায়। আমি অত সময় যা বুঝার বুঝিলিছি। ও জমিদার সাব, আপনে আপনার ফুয়া লইয়া ইখানো আর উবা রইলা কেনে? বইন গো, আমি ইটা বিষয়ে কুন্তা জানি না, আমারে আল্লাহর ওয়াস্তে মাফ করি দিছে গো। এখন তো ক্লিয়ার, পপি আমার। জি অয় বাবা, জি, তোমারও পপি এখন। আমি কেনে বইতাম? এ যাইতাম, তুই আমার বন্ধু, তুই আমার বিয়া খাইয়া যাইতে অইবে হুন। ইয়া আল্লাহ রে বাবা, ও আফজলে আমারে অত মাইর মারছে, আমি মনো করলাম বেটা মানুষ মারি দিউক, কিন্তু ইগু বেটাও নায়, বেটিও নায়, দেখলায় তো।